ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్లో మొట్టమొదటి రోజు అందరికీ స్వాగతం. సో మొట్టమొదటి అధ్యాయం అయినటువంటి అర్జున విషాద యోగము అనేది ఈరోజు చూడబోతున్నాము. భగవద్గీత 18 అధ్యాయాలు, ఒక్కొక్క అధ్యాయం ఒక్కొక్క రోజు మనం చూస్తాము. ఈరోజు మొదటి అధ్యాయం చూద్దాము. అందరికీ కూడా స్వాగతం. ఓం. సో ఎప్పుడు కూడా మనం ప్రేయర్తో స్టార్ట్ చేస్తాము ఈ క్లాస్ని. మొట్టమొదటగా ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. సో ఇది ఇస్కాన్ మంగళూరు రాధా గోవింద ఆలయం అని ఈ ఆలయానికి పేరు. ఈ ఇస్కాన్ మ్యాంగ్లూర్ రాధా గోవింద ఆలయం ఎక్కడుంది అంటే కర్ణాటక రాష్ట్రంలో మంగళూరు అనే సిటీలో ఉన్నది. సో ఈ రాధా గోవింద ఆలయం వారు ఈ కోర్సుని అరేంజ్ చేశారు. ఇస్కాన్ అంటే ఏమిటి అనేది మీలో చాలామందికి తెలిసే ఉంటుంది. అయితే ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్ అని ఇస్కాన్కి దాని ఎక్స్పాన్షన్ అదన్నమాట. ఎవరు? హరే కృష్ణ శ్రీదేవి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఓకే, మీరు పోస్ట్ మాతాజీ. హరే కృష్ణ. భక్తులందరూ మరి శ్రీదేవి మాతాజీ మీకు అడ్మిన్ ఈ కోర్సుకు. మీరు వాట్సాప్ గ్రూప్లో మీకు పోస్ట్ చేస్తూ ఉంటారు క్లాస్ లింక్స్, క్లాస్ మెటీరియల్, ఇవన్నీ భగవద్గీత యథాతథం కూడా పోస్ట్ చేయడం మీరు చూసే ఉంటారు. లింక్స్ చూసుకుని ఉంటారు. ఆ తర్వాత ప్రతిరోజు మీకు చాప్టర్ శ్లోకాస్ అవి కూడా పోస్ట్ చేస్తారు. ఆ చాప్టర్లో ఉన్న శ్లోకాస్, వాటి మీనింగ్ కూడా వస్తుంది రోజు. సో అదే కాకుండా మీకు క్విజ్ ఉంటుంది. మీకు ఆ క్విజ్ ఆన్సర్ చేయడం ఎలా, రిజిస్టర్ చేసుకోవడం ఎలా క్విజ్కి, దాన్ని ఏ రకంగా ఆన్సర్ చేయాలి, డౌట్స్ ఏమైనా ఉంటే ఆ ఇన్స్ట్రక్షన్స్, డైరెక్షన్స్ అన్నీ కూడా పోస్ట్ చేస్తూ ఉంటారు మాతాజీ. సో మాతాజీ ఈరోజు క్లాస్ కూడా వచ్చారు. సో అందరికీ ఈ విషయం తెలియజేస్తున్నాను. ఓకే, హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ఓకే, సో ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్ అనేది ఆ సంస్థ స్థాపించిన వారు ఎవరు అంటే ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాద. ఏసీ అంటే అభయచంద్ర, అది ఆయన యొక్క పూర్వాశ్రమం పేరు. ఎప్పుడైతే ఆయన మరి దీక్ష తీసుకుంటే ఆ గురువు దగ్గర నుంచి పేరును మార్చడం జరుగుతుంది. వేరే పేరు తీసుకుంటారు దీక్ష తీసుకున్నప్పుడు. సో తీసుకోకముందు ఆయన పేరు ఏసీ అంటే అభయచంద్ర. తర్వాత భక్తి వేదాంత స్వామి ప్రభుపాద అనేది ఆయనకి బిరుదుగా వచ్చింది. వాళ్ళు కొన్ని ఆ భక్తి మార్గంలో వాళ్ళు ఒక దశకు వెళ్ళిన తర్వాత ఈ ప్రభుపాద అనేది అందరికీ రాదు, ఆ దశకు వెళ్ళిన వాళ్ళకు వస్తుంది. సో ఆయనకు అది వచ్చింది. సో ఆయన ఈ సంస్థను 1966 జూలైలో అమెరికా దేశంలో స్థాపించడం జరిగింది. వారి యొక్క బోధనల ఆధారంగా మనం ఈ భగవద్గీతను చూస్తున్నాం. సరే, భగవద్గీత ఆయన ఇంగ్లీష్లో సంస్కృతం నుంచి అనువదించారు. సో అది మళ్ళీ అన్ని భాషల్లోకి అనువదించబడింది. ఈ ప్రభుపాద ఒక వైష్ణవ కుటుంబంలో జన్మించారు. ఇక్కడ క్లుప్తంగా ఈ చిత్రాల ద్వారా ఆయన జీవిత చరిత్ర చూద్దాము. సో ఈయన ఇక్కడ చూస్తున్నాం కదా, వైష్ణవ కుటుంబంలో చిన్ననాటి నుంచే భక్తుడుగా ఆయన ఉండేవాడు. ఆ తర్వాత తన గురువు అయినటువంటి భక్తి సిద్ధాంత సరస్వతిని ఆయన మీట్ అవటం జరిగింది, కలవడం. ఆ తర్వాత ఆయనకు శిష్యుడుగా ఆయన అయ్యారు.
ఆ భక్తి సిద్ధాంత సరస్వతి ఆయనను పాశ్చాత్య దేశాలకు వెళ్ళి భగవంతుడి గురించి అక్కడి వాళ్ళకు కూడా అండర్స్టాండ్ అయ్యేటట్లు అర్థం చేసుకునేటట్లు వివరించవలసింది ఈ మన మన యొక్క ఈ చరిత్రను భగవంతుణ్ణి వాళ్ళకి తెలియదు కాబట్టి అని చెప్పడంతో ఆదేశించడంతో ఆయన ఆ పని చేయడానికి పూనుకున్నారు. అంత వెళ్ళే వరకు కూడా ఆ పాశ్చాత్య దేశాలకు ఆయన బ్యాక్ టు గాడ్ హెడ్ అనేటటువంటి ఒక మ్యాగజైన్ని స్థాపించి దానిలో భగవంతుడి గురించి వ్రాయడం ఇదంతా కూడా చేసేవారు. సో ఆ తర్వాత ఆయన మరి అమెరికా దేశం 1966 జూలైలో వెళ్ళి అక్కడ ఈ సంస్థను స్థాపించి తద్వారా మరి అక్కడ పాశ్చాత్య దేశాల వాళ్ళందరికీ కూడా మరి ఈ రోజున ఇస్కాన్ సంస్థ అమెరికా దేశంలోనే కాదు అన్ని దేశాల్లో యూరప్లో, ఆస్ట్రేలియాలో, ఆఫ్రికాలో అన్ని చోట్ల ఇస్కాన్ సంస్థ యొక్క సంస్థలు ఉన్నాయి. సో అందుకని ఆ రకంగా ఆయన వ్యాపింపజేయడం జరిగింది. తర్వాత ఎన్నో పుస్తకాలు ఆయన రచించారు, అనువదించారు. అవన్నీ కూడా మనం ఇక్కడ చూస్తున్నాం. ఇది భక్తి వేదాంత స్వామి ప్రభుపాద గురించి బ్రీఫ్గా క్లుప్తంగా మనం కొంత తెలుసుకోవడం. సో ఇది ప్రభుపాదను చూస్తున్నాము. ఇస్కాన్ సంస్థను ఫౌండర్ ఆచార్య అంటారు, ఎందుకంటే సంస్థ ఆయన ఈ సంస్థను స్థాపించిన స్థాపక ఆచార్యులు అన్నమాట. స్థాపించినటువంటి ఇస్కాన్ సంస్థకు ప్రథమ గురువు ఆయన. ఆ తర్వాత ఇక్కడ జయపతాక స్వామి ఆయన ప్రస్తుతం ఇస్కాన్ సంస్థకు ప్రభుపాద శిష్యుడు. ఆయన అమెరికా నుంచి వచ్చి ప్రస్తుతం ఇస్కాన్ సంస్థ హెడ్ క్వార్టర్స్ ఇప్పుడు మాయాపూర్ అని కలకత్తా దగ్గర ఉన్నది, అక్కడ ఉంటున్నారు జయపతాక స్వామి. ఆయన ప్రస్తుతం ఇస్కాన్ సంస్థకు అధిపతిగా ఉన్నారు. ఈ తర్వాత చూసేది ఇక్కడ నామనిష్ఠ దాస్ ప్రభుజీ. ఆయన ఇప్పుడు మన ఇస్కాన్ మ్యాంగ్లూరు రాధా గోవింద స్వామి ఆలయం ప్రెసిడెంట్. ఆయన ఈ 18 రోజుల గీతా క్లాస్ని ఉచితంగా అందరికీ ఈ రకంగా ఏర్పాటు చేసింది నామనిష్ఠ దాస్ ప్రభుజీ. తర్వాత ఇక్కడ కింద వాసాంగన్ దాస్ ప్రభుజీ, ఆయన తెలుగు కన్నడ విభాగాలకు ముఖ్య సలహాదారు. ఆయన ఈ ఇస్కాన్ మ్యాంగ్లూరు వారి ఆలయానికి వైస్ ప్రెసిడెంట్. సో ఆయన్ని చిత్రం ఇక్కడ చూస్తున్నాం. సో ఇది ఒక రకంగా మన ప్రస్తుత గురు పరంపర అన్నమాట, ఇస్కాన్ రాధా గోవింద ఆలయం యొక్క గురు. సో ఈ భగవద్గీత అనేది ఏమిటి అంటే మరి మన అందరికీ ఇది తెలిసే ఉంటుంది. మహాభారతంలో ఇది ఒక భాగం కదా. ఎందుకు మహాభారతంలో 6వ పర్వం భీష్మ పర్వం. ఈ భీష్మ పర్వంలో 25వ అధ్యాయం నుంచి 42వ అధ్యాయం వరకు 18 అధ్యాయాలుగా ఈ భగవద్గీత పొందుపరిచారు. భగవద్గీత ఏమిటి భగవద్గీత అంటే ఇది వేద జ్ఞానసారం, వేదాసారం అంతా కూడా భగవంతుడు ఇందులో రంగరించి మరి అర్జునుడికి బోధించారు. కాబట్టి ఇది కూడా ఒక ఉపనిషత్తు కిందే వస్తుంది. సో భగవద్గీతను గీతోపనిషత్ అని కూడా ఇది ప్రసిద్ధి చెందింది. ఈ మహాభారత కథను వ్యాస మహర్షి శిష్యుడు వైశంపాయన ముని అని ఉన్నారు. ఆయన జనమేజయ మహారాజుకు వినిపిస్తున్నట్లుగా మొదలవుతుందన్నమాట మహాభారతం. సో ఈ జనమేజయ మహారాజు ఎవరు అంటే పరీక్షిత్ మహారాజు కుమారుడు. పరీక్షిత్ ఎవరు? అభిమన్యుడు కుమారుడు. అభిమన్యుడు ఎవరు అంటే అర్జునుడి కుమారుడు. సో ఇది అభిమన్యుడు అర్జునుడి కొడుకని చాలా మందికి తెలిసే ఉంటుంది. సో అభిమన్యు కుమారుడేమో పరీక్షిత్ కుమారుడు జనమేజయుడు. సో ఈ జనమేజయుడికి అంటే అర్జునుడి యొక్క ముని మనవడు అనమాట. సో ఈ జనమేజయుడికి ఈ వ్యాస మహర్షి శిష్యుడు వైశంపాయన ముని చెప్తున్నట్లుగా ఈ మహాభారతం స్టార్ట్ అవుతుంది. ఈ మహాభారత యుద్ధ ప్రారంభంలో ఈ భగవద్గీత ఎలా మొదలైంది అనేది చూడాలి అంటే ఈ మహాభారతం యుద్ధం స్టార్ట్ అవుతుంది కదా మరి కౌరవులకి పాండవులకి. అర్జునుడి యొక్క రథసారథి ఎవరు? శ్రీకృష్ణుడు. సో అర్జునుడు కోరాడు శ్రీకృష్ణుని ఏమని? రథాన్ని కొంచెం 2 సైన్యాల మధ్యలో తీసుకువెళ్ళి పెట్టు కృష్ణ, ఎవరెవరున్నారో ఎవరితో యుద్ధం చేయాలో ఒకసారి చూస్తాను అని అడుగుతాడు. అప్పుడు ఈ రథాన్ని తీసుకొచ్చి 2 సైన్యాల మధ్యలో శ్రీకృష్ణుడు పెట్టి
పెట్టడం, అప్పుడు అర్జునుడు అందరినీ చూస్తే అక్కడ ఉన్నవాళ్ళు మరి ఎవరుంటారు, ఎదురుగుండా బంధువులు, గురువులు, స్నేహితులు వీళ్ళంతా కనిపించారు. రాజ్యం కోసం వీళ్ళందరినీ చంపడం ఇంకా నాకు అది నిష్ప్రయోజనం అనిపించే అర్జునుడు శ్రీకృష్ణుడితో నా కర్తవ్యం ఏమిటి మరి ఇప్పుడు అని అడిగాడు. అలా అర్జునుడికి శ్రీకృష్ణ భగవానుడికి మధ్య జరిగిన సంభాషణే ఈ భగవద్గీత. ధృతరాష్ట్రుడు ఎవరు, కౌరవులకు తండ్రి కదా. ఈ కౌరవ పాండవులు ఎవరు అంటే ధృతరాష్ట్రుడు పుత్రులు కౌరవులైతే, పాండురాజు పుత్రులు పాండవులు. వీళ్ళు ధృతరాష్ట్రుడు పాండురాజు అన్నదమ్ములు. అయితే ధృతరాష్ట్రుడు అంధుడు కాబట్టి పాండురాజు తన అన్న యొక్క బాధ్యతను ఆ రకంగా స్వీకరించి రాజ్యాన్ని విస్తరింపజేసి రాజ్య పాలనంతా కూడా చేశాడు. అయితే మహారాజుగా ధృతరాష్ట్రుడిని ఉంచి, సో పనంతా ఈయన చేశాడు అన్నగారిని రాజుగా ఉంచి. సో ఆయన పోయిన తర్వాత ఈ కౌరవులు, ముఖ్యంగా దుర్యోధనుడు వాళ్ళల్లో అందరిలోకి పెద్దవాడు కాబట్టి అతను ఒక్క అంగుళం కూడా ఈ పాండవులకి ఇవ్వనని మొండికి వేయడం, ఎంతమంది చెప్పినా శ్రీకృష్ణ రాయబారం జరిగినా కూడా ఎంత మాత్రం ఒప్పుకోలేదు. దానితో యుద్ధానికి దిగక తప్పలేదు. వాళ్ళకి కావాలంటే యుద్ధం చేసి గెలుచుకోమనండి, నేను ఒక్క అంగుళం కూడా ఇవ్వడం జరగదు అని. ధృతరాష్ట్రుడు మరి ఈ పెద్దలు వీళ్ళు వాళ్ళు చెప్పిన తర్వాత ట్రై చేసి చూస్తాడు, వాళ్ళు వినరు. వినకపోతే ఇంకా కొడుకులు చెప్పినట్టు ఆయన కూడా విన్నాడు. ఆయన మరి న్యాచురల్, ఆయన కొడుకుల పక్షానే ఉంటున్నాడు. వాళ్ళ అన్యాయం అని తెలిసి కూడా వాళ్ళని మరి ఖండించలేకపోయాడు. సో అక్కడ ఇప్పుడు ఈ ధృతరాష్ట్రుడు, ఆయన అంధుడు, ఆయన రాజభవనంలో ఉంటూ వీళ్ళు యుద్ధానికి అక్కడ సమావేశం అయ్యారని తెలుసు కదా. సో ఆయన కార్యదర్శి, ఆయనకు ఒక రథసారథి ఉన్నాడు సంజయుడని. ఈ సంజయుడు ఆయన మహాభక్తుడు, కృష్ణ భక్తుడు, వ్యాస మహర్షి శిష్యుడు, ప్రియ శిష్యుడు. చాలా ఆయన ఎంతో సజ్జనుడు, అంటే చాలా సుగుణాలు ఉన్నటువంటి వ్యక్తి ఈ సంజయుడు. కాబట్టి సంజయుడు ఆయనకు రథసారథి, కార్యదర్శి ధృతరాష్ట్రుడికి. సో వీళ్ళిద్దరూ రాజభవనంలోనే ఉన్నారు. వీళ్ళిద్దరికీ మధ్య జరిగిన సంభాషణగా భగవద్గీత మొదలవుతుందన్నమాట. ఎక్స్క్యూజ్ మీ. సో ఇక్కడ సంజయుడు, అయితే ఈ సంజయుడు మరి వ్యాస మహర్షి ప్రియ శిష్యుడు కాబట్టి ఆయన యుద్ధ భూమిలో లేకపోయినా కూడా యుద్ధంలో జరిగేదంతా ఆయనకి కళ్ళకు కట్టినట్టు కనిపిస్తోంది. ఒక టీవీ స్క్రీన్ మీద మనకి టీవీ చూస్తే ఎలా కనిపిస్తుందో ఆయనకంతా కూడా అక్కడ కనిపిస్తుంది, ఆయన అక్కడ లేకపోయినా. వ్యాస మహర్షి ప్రియ శిష్యుడు, ఎంతో సజ్జనుడు కాబట్టి ఈ సంజయుడికి, భక్తుడు కాబట్టి. సో ధృతరాష్ట్రుడు అడుగుతున్నాడనమాట ఏం జరుగుతుంది అని. ధృతరాష్ట్రుడికి ఆ యుద్ధంలో జరిగేదంతా కూడా చెప్తున్నాడు సంజయుడు, తనకు కనపడుతోంది కాబట్టి. ఈ భగవద్గీతలో మొత్తం 18 అధ్యాయాలు. ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క యోగం అని పేరు అనమాట. మొట్టమొదటి అధ్యాయం ఈరోజు మనం చూడబోయేది అర్జున విషాద యోగము, రెండవది సాంఖ్యయోగం, 3 కర్మయోగం, జ్ఞానయోగం, కర్మ సన్యాస యోగం, ఆత్మ సంయమ యోగం. ఈ 18 అధ్యాయాలు కదా. మొదటి 6 కర్మ, మధ్యలో ఉన్న 6 భక్తి యోగం. దాంట్లో ఏమున్నాయంటే జ్ఞాన విజ్ఞాన యోగం, అక్షర పరబ్రహ్మ యోగం, రాజవిద్య రాజగుహ్య యోగం, విభూతి యోగం, విశ్వరూప సందర్శన యోగం, భక్తి యోగం. ఇక లాస్ట్ 6 ఏమిటి అంటే 13 నుంచి 18 వరకు, దాన్ని జ్ఞానయోగం అంటారు. అవి ఏమిటి అంటే జ్ఞానయోగంలో ఉన్న అధ్యాయాలు క్షేత్రజ్ఞ విభాగ యోగం, గుణత్రయ విభాగ యోగం, పురుషోత్తమ ప్రాప్తి యోగం, దైవాసుర సంపద విభాగ యోగం, శ్రద్ధాత్రయ విభాగ యోగం, మోక్ష సన్యాస యోగం. ఇవి లాస్ట్ 6. ఇవి జ్ఞానయోగం కింద వస్తాయి. సో ఈ భగవద్గీతలో మొత్తం ఎన్ని శ్లోకాలు ఉన్నాయంటే 700 శ్లోకాలు ఉన్నాయి మొత్తం. మొట్టమొదటి శ్లోకం ధృతరాష్ట్రుడిది అనమాట. సంజయుడికి 41 శ్లోకాలు, అర్జునుడికి 84, శ్రీకృష్ణుడికి 574. సో ఎక్కువ భాగం శ్రీకృష్ణుడికి ఉన్నాయి కాబట్టి భగవద్గీత, భగవంతుడి నోటి నుంచి వచ్చిన పాట అని చెప్పి దీనికి పేరు. సో అది శ్లోకాల యొక్క సంఖ్య 700. అన్నిటికంటే ఎక్కువ భాగం శ్రీకృష్ణుడు
పలికినవే ఉన్నాయి. సో ఈ గీతా మహత్యం అని శంకరాచార్యుల వారు దీని గురించి రాసినారు. అది ఏమిటి అని అంటే ఈ గీత యొక్క మహత్యం ఏమిటో ఆయన చెప్పింది చూద్దాం. గీతా మహాత్మ్యా గీతాశాస్త్రం ఇదం పుణ్యం యా పఠేత్ కయతా పుమాన్ విష్ణుపదం అవాప్నోతి భయాశోకాదివర్జితం. సో గీతాశాస్త్రం, ఈ గీతాశాస్త్రం ఎంతో పుణ్యం కలిగించే ఈ గీతాశాస్త్రం యః పఠేత్, ఎవరైతే చదువుతారో వాళ్ళు విష్ణు పదాన్ని పొందుతారు. పొంది భయశోకాలు అన్నిటినీ కూడా వదిలించుకోగలుగుతారు అని చెప్తున్నారు. గీతను చదివిన వాళ్ళు ఈ పుణ్యాన్ని కలిగించే గీతాశాస్త్రాన్ని ఎవరైతే చదువుతారో వాళ్ళు విష్ణు యొక్క పాదాల ప్రాప్తి వాళ్ళకు వస్తుంది. భగవత్ పాదాలను చేరుకునే ప్రాప్తి. ఆ తర్వాత వాళ్ళకు భయశోకాదులన్నీ కూడా వదిలిపోతాయి. ధ్యాయనశీలస్య ప్రాణాయామ పరస్య చ నైవ సంతి పాపాని పూర్వజన్మకృతాని చ. సో గీతాధ్యాయన శీలస్య ప్రాణాయామ పరస్య చ, దీన్ని ఈ గీతను ఎంతో శ్రద్ధతో చదివిన వాళ్లకు పాపాలన్నీ కూడా పోయి పూర్వజన్మలో వాళ్ళు ఏమన్నా పాపాలు చేసినా, ఈ జన్మ పాపాలు చేసినా అవన్నీ కూడా కరిగిపోతాయి గీతాశాస్త్రాన్ని శ్రద్ధగా చదివిన వాళ్ళు. మల నిర్మోచనం పుంసా జలస్నానం దినే దినే సహృత్ గీతాంబసి స్నానం సంసారమలనాశనం. సో ఈ మలినమైపోయినటువంటి శరీరాన్ని స్నానంతో, అంటే శరీరం మీద మురికిని స్నానం చేసి ఏ విధంగా అయితే వదిలించుకుంటారో ఆ రకంగా ఈ గీతామృత స్నానంతో సంసారం అనేటటువంటి ఈ కల్మషం అనేది కూడా వదిలిపోతుంది. ఈ సంసార సాగరంలో మనం ఎన్నో కల్మషాలతో ఉంటాం. ఆ కల్మషాలన్నీ కూడా ఈ గీతామృత స్నానంతో కరిగిపోతాయి, వదిలిపోతాయి అని చెప్తున్నారు. గీత కర్తవ్యా కిమ్మన్యే శాస్త్రవిస్తరి యా స్వయం పద్మనాభస్య ముఖ పద్మాదిని. ఈ గీతా శాస్త్రం మరి స్వయంగా భగవంతుడి నోటి నుంచి వెలువడింది, స్వయంగా పద్మనాభుడి నోటి నుంచి వెలువడిన ఈ గీతాశాస్త్రాన్ని చదివిన తర్వాత ముఖపద్మ వినిశ్రిత, ఆయన ముఖపద్మం నుంచి వెలువడిన, పద్మనాభుడి ముఖపద్మం నుంచి వెలువడిన ఈ గీతాశాస్త్రాన్ని చదివినట్లయితే కిం అన్యై శాస్త్ర విస్తరై, వేరే శాస్త్రాలేవి కూడా ఇక అక్కర్లేదు అంటున్నారు. ఆయన చెప్పిన విషయాలు, స్వయంగా భగవంతుడే విషయాలు చెప్పినప్పుడు ఇంకా వేరే శాస్త్రం చదవడం ఎందుకు? వేదసారాన్నంతా భగవంతుడే చెప్పడం జరిగింది కాబట్టి ఇది చదివితే ఇక వేరే వేదాలు ఏది కూడా చదవవలసిన అవసరం లేదు అంటున్నారు. భారతామృత సర్వస్వం విష్ణోర్వక్త్రాద్వినిశ్రితం గీతా గంగోదకం పీత్వా పునర్జన్మ విద్యతే. సో భారతామృత సర్వస్వం విష్ణువక్త్ర వినిశ్రితం. సో మళ్ళీ భగవంతుడి యొక్క నోటి నుండి వెలువడినటువంటి ఈ గీతా గంగోదకం, గంగోదకం అంటే గంగా తీర్థం, ఉదకం అంటే తీర్థం. గంగా ఉదకం మామూలుగా గంగా తీర్థం మరి ఎంతో పుణ్యమైందని తాగుతూ ఉంటాం కదా, అలా గీతా గంగోదకం, ఈ గీతా గంగా తీర్థం అనేటటువంటి దాన్ని, అది ఎలాంటిది గీతా గంగోదకం అంటే విష్ణువు యొక్క నోటి స్వయంగా వెలువడిన ఈ గీతా గంగోదకాన్ని మనం గనక పీత్వా త్రాగినట్లయితే
పునర్జన్మ నా విద్యతే, ఇక పునర్జన్మ అనేది ఉండదు. అంటే ఈ జనన మరణ చక్రం నుంచి విమోచనం కలిగి మోక్షం వస్తుంది గీతను చదివిన వాళ్లకు. ఎలాంటి గీత? విష్ణువు యొక్క నోటి నుంచి వెలువడింది స్వయంగా. కాబట్టి ఆ గీతా గంగోదకాన్ని మరి మనం గంగానది తీర్థం తీసుకుంటే పుణ్యం అంటూ లాస్ట్లో కూడా చాలామంది మరి అందుకే గంగా తీర్థం ఉంటే పోయండి అంటూ ఉంటారు కదా, తులసి తీర్థం, గంగా తీర్థం. సో అంత పుణ్యం అని అలా ఈ గీతా గంగోదకం అనే గీతామృతాన్ని గనక తాగినట్లయితే పునర్జన్మ ఉండదు అని చెప్తున్నారు స్వయంగా. మరి భగవంతుడి నోటి నుంచి వెలువడిన గీతా గంగోదకాన్ని త్రాగినట్లయితే పునర్జన్మ ఉండదు. గీతా గంగోదకం పీత్వా పునర్జన్మ విద్యతే సర్వోపనిషదో గావో దుగ్ధా గోపాలనందనా పార్థో వత్సా సుధీర్భోక్తా దుగ్ధం గీతామృతం మహా. సో సర్వోపనిషదో గావు, ఉపనిషత్తులన్నీ కూడా కలిపి ఒక గోవు అనుకుంటే, ఉన్న ఉపనిషత్తులన్నీ కూడా ఒక గోవు అనుకుంటే, దోగ్ధ ఎవరంటే గోపాలనందనుడు. అంటే ఆ ఉపనిషత్తుల నుంచి పాలు తీసేది ఎవరంటే గోపాలనందనుడు. అంటే అయితే పార్థోవత్స సుధీర్ భోక్త, పార్థుడు అంటే అర్జునుడు అనమాట. పృథక్ కుమారుడు అని, ఆవిడకి కుంతీదేవికి పృథ అనే పేరు కూడా ఉంది. కాబట్టి అర్జునుడికి పృథక్ కుమారుడు కాబట్టి పార్థుడు అనే పేరు. పార్థుడు మరియు భక్తులందరికీ కూడా ఈ గీతామృతాన్ని ఆయన తీసి ఇస్తున్నారనమాట. ఏది? గోవుల కాపరి గనక గోవుల నుంచి పాలు ఎలా తీస్తారో, ఈ ఉపనిషత్తులన్నీ కలిపితే ఒక గోవు అయినట్లయితే ఆ వాటి నుంచి పాలు తీసేది. అంటే ఈ ఉపనిషత్తులు గోవు, ఆ పాలు ఏమవుతాయి? ఉపనిషత్ సారమే పాలు అవుతాయి కదా. ఉపనిషత్తులన్నీ ఒక గోవు అనుకుని ఆ పాలు ఆ గోవు నుంచి తీసామంటే ఉపనిషత్తులనే గోవు నుంచి వచ్చే పాలు ఏమిటి? ఉపనిషత్తుల యొక్క సారం. సో భగవంతుడు ఇలా అన్ని ఉపనిషత్తుల సారాన్ని కూడా కలిపి తీసుకొచ్చి అర్జునుడికి, భక్తులందరికీ కూడా, ఈ చదివే భక్తులందరికీ కూడా అందించారు. ఆయన పశువుల కాపరి ఏ రకంగా మరి పాలు తీస్తాడో, ఆయన ఈ ఉపనిషత్తు అనే గోవు నుంచి అన్ని ఉపనిషత్తులు కలిపి ఒక గోవు అయితే ఆయన సారాలన్నిటినీ తీసి ఆ గోవు నుంచి ఉపనిషత్ సారాలను అర్జునుడికి, భక్తులకు బోధించారు అని చెప్తున్నారు. అంటే ఇక్కడ అర్థం ఏమిటి అంటే, ఈ గీత, భగవద్గీత సర్వోపనిషత్తుల యొక్క సారము. ఉపనిషత్తులన్నీ కలిపితే వాటి సారం ఏమిటో ఈ గీతలో ఉన్నది అని చెప్పి అది భగవంతుడు అందరికీ అందించారు. దుగ్ధం గీతామృతం మహా. ఏకం శాస్త్రం దేవకీ పుత్ర గీతం, ఏకో దేవో దేవకీ పుత్ర ఏవా, ఏకో మంత్రస్తస్య నామాని యాని, కర్మాప్యేకం తస్య దేవస్య సేవా. సో ఏకం శాస్త్రం దేవకీ పుత్ర గీతం, ఒకే ఒక శాస్త్రం. ఏమిటి మనకు కావాల్సింది? దేవకీ పుత్రుడి నోటి నుంచి వెలువడిన ఈ గీత. ఏకో దేవో దేవకీ పుత్ర ఏవ, ఒకే ఒక్క దైవం ఎవరంటే ఈ దేవకీ పుత్రుడే. ఏకో మంత్ర తస్య నామాని యాని, మనకు కావలసిన మంత్రం ఒక్కటే. ఏమిటి అంటే ఆయన నామమే మనకు అవసరమైన మంత్రము. కర్మాపి ఏకం, ఒకే ఒక్క పని మనం చేయవలసింది. ఏమిటి? తస్య దేవస్య సేవ, ఆ భగవంతుడి యొక్క సేవ. కాబట్టి మనకు కావలసిన శాస్త్రం ఒక్కటే. ఏమిటంటే ఈ దేవకీ పుత్రుడి నోటి నుండి వెలువడిన ఈ గీత ఒక్కటి చదివితే చాలు. ఒకే ఒక్క దైవం ఎవరు అంటే ఆ దేవకీ పుత్రుడే. ఒకే ఒక్క మంత్రం ఏమిటి అంటే ఆయన నామమే. ఒకే ఒక్క పని మనం చేయవలసింది ఏమిటంటే ఆ భగవంతుడి సేవ అని చెప్తున్నారు. ఇది మరి మనం చూసినటువంటి గీత, భగవద్గీత గీతా మహత్యం అదనమాట.
సో అది ఇక్కడ శ్లోకం 6 ఉపనిషత్తులన్నీ గోవైతే దోగ్ధ ఎవరు అంటే పాలు తీసేవాళ్ళు, ఆ సారం తీసేది గోపాలనందనుడు పార్థుడికి భక్తులకి కూడా అందించి ఈ గీతామృతాన్ని ఆయన అందించారు. సో అది చూసాం. ఇప్పుడు అర్జున విషాద యోగం చూద్దాం. ఇక ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. గురు ప్రణామం. అది ప్రభుపాద ప్రణతి. నమ ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. అది శ్రీకృష్ణ ప్రణామం. ఇప్పుడు శ్రీ రాధా ప్రణామం. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. పంచతత్వ మంత్రం. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో అర్జున విషాదయోగం మొట్టమొదటిగా ధృతరాష్ట్ర వాచతో ప్రారంభం. ఇది అర్జున విషాదయోగం మొట్టమొదటి అధ్యాయం చూడబోతున్నాం. మొట్టమొదటిగా ధృతరాష్ట్ర ఉవాచ ఆయన మాటతో ప్రారంభం. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాశ్చైవ కిమకుర్వత సంజయ. ధర్మక్షేత్రమైన కురుక్షేత్రంలో సమావేశమయ్యారు. యుయుత్సవ ఎంతో ఉత్సాహంతో. మామక నా వాళ్ళు, పాండవాశ్చైవ మరియు పాండవులు కూడా. కిమకుర్వత ఏం జరుగుతోంది సంజయ అని అడుగుతున్నాడు. ధర్మక్షేత్రమైన ఈ కురుక్షేత్రంలో ఎంతో ఉత్సాహంతో సమావేశమయ్యారు నా వాళ్ళు పాండవులు కూడా. ఏం జరుగుతోంది సంజయ. సో ఇక్కడ ధృతరాష్ట్రుడి యొక్క తత్వం ఏమిటో ఎవరికైనా అర్థమైతే ఏం అర్థమవుతోంది అన్నది మీరు ఎవరికైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. అంటే ఈ మాటల వల్ల ఆయన మనస్థితి గురించి మనకేం అర్థమవుతుంది. నా వాళ్ళు పాండవులు అంటున్నాడు. నా వాళ్ళు అంటే తన పుత్రులు. పాండవులు ఎవరు? స్వయంగా తన తమ్ముడు పిల్లలే మరి. కానీ నా వాళ్ళు అని వాళ్ళని అనడంలా తన వాళ్ళని మాత్రమే నా వాళ్ళు అంటున్నారు, వాళ్ళనేమో పాండవులు అంటున్నాడు. సో ధృతరాష్ట్రుడి మెంటాలిటీ గురించి మనకేం అర్థమవుతుంది ఈ మాటల్లో. తర్వాత కిమకుర్వత సంజయ అంటున్నాడు. ఏం జరుగుతుంది? యుద్ధ రంగంలోకి వెళ్తే యుద్ధం చేస్తారు, క్రీడా రంగంలోకి వెళ్తే అక్కడ గేమ్స్ ఆడతారు, క్రీడలు ఆడతారు, ప్లే గ్రౌండ్లో. యుద్ధ రంగంలో యుద్ధం చేస్తారు. ఇక్కడికి వచ్చి ఫుట్బాల్ ఆడరు కదా యుద్ధ రంగంలో ఏం చేస్తారు? యుద్ధం చేస్తారు. అది తెలిసి కూడా ఏం జరుగుతోంది అంటున్నాడు అంటే అతని మనస్థితి ఏమిటి అన్నది మనకి ఎలా, ఆయన మనస్థితి గురించి మనకేం అర్థమవుతుంది అన్నది ఎవరికైనా ఈ 2 పాయింట్లు చెప్పగలిగితే. మామకా పాండవ అన్న మాటలోను
ఏం జరుగుతోందని అడగడంలోనూ ఆయన మనస్థితి గురించి ఏమర్థమవుతోంది మనకు అన్నది మీకు ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. ఈలోపు ఇది ఇంకా మీనింగ్ నెక్స్ట్ శ్లోక మీనింగ్ కూడా చూసిన తర్వాత ఆన్సర్స్ చెక్ చేద్దాం. ధర్మక్షేత్రే కురుక్షేత్రే అన్నాడు. అది కూడా చాలా ఇంపార్టెంట్ పాయింట్. ఎందుకంటే అసలు ఈ కురుక్షేత్రం అనే చోట జరుగుతోంది యుద్ధం. ఈ కురుక్షేత్రానికి ధర్మక్షేత్రం అని పేరు. ఎందుకంటే ఆ స్థల మహత్యం అలాంటిదన్నమాట. అక్కడ ధర్మమే గెలిచేటటువంటి స్థలం అది. కాబట్టి అది ధృతరాష్ట్రుడికి కూడా తెలుసు. ఆయన ధర్మక్షేత్రే కురుక్షేత్రే అనడంలో అర్థం ఏమిటి అంటే ఆయనకి ధర్మమే గెలుస్తుంది, మన వైపు ధర్మం లేదేమో అనేటటువంటి విషయం కూడా ఆయనకి తెలుసు. సో ఆ మాటలో ఉన్న ప్రాముఖ్యత అది. సో ఈ ధృతరాష్ట్రుడి మనస్తత్వం గురించి ఏమర్థమవుతుందో ఈ మాటల వల్ల మీరు ఏదైనా మీకు ఏ విషయం అర్థమైందో టైప్ చేయొచ్చు చాట్ బాక్స్లో. సంజయ ఉవాచ. సో అడుగుతున్నాడు కదా ఏం జరుగుతోంది సంజయ్ అని. సంజయుడు చెప్తున్నాడు. దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యం ఉపసంగమ్య రాజా వచనమబ్రవీత్. పాండవ సైన్యాన్ని వ్యూహాత్మకంగా నిలిపిన పాండవ సైన్యాన్ని చూసి దుర్యోధనుడు ఆచార్యుడు అంటే ఎవరు వాళ్ళ గురువు ద్రోణాచార్యుడు ఆయన దగ్గరికి ఉపసంగమ్య ద్రోణాచార్యుడు సమీపించి రాజా అంటే దుర్యోధనుడు రాజా వచనం అబ్రవీత్ అంటే సంబోధిస్తున్నాడు ధృతరాష్ట్రుని రాజా అంటూ ఈ విధంగా పలికాడు అని చెప్తున్నాడు. సో వ్యూహాత్మకంగా నిలిపి ఉన్న ఈ పాండవ సైన్యాన్ని చూచి దుర్యోధనుడు తన గురువైన ద్రోణాచార్యుడిని సమీపించి ఈ రకంగా మాట్లాడడం ప్రారంభించాడు అని సంజయుడు చెప్పడం మొదలుపెట్టాడనమాట. సో ప్రస్తుతం చాట్ బాక్స్లో 4 ఆన్సర్స్ వచ్చాయి. ఇందాక అడిగిన ప్రశ్నకు చూద్దాం. స్వార్థం కామాక్షి మాతాజీ కరెక్ట్. ఓకే స్వార్థము. నిరంజన్ ప్రభు డిప్రెస్డ్. యా అంటే మోస్ట్లీ యాంగ్జైటీ ఆందోళన పడుతున్నాడు అనమాట. మన వైపు అన్యాయం ఉన్నది, న్యాయం మన వైపు లేదని తెలుసు మనసులో. అది మరి ధర్మక్షేత్రమైన కురుక్షేత్రంలో ధర్మం గెలుస్తుంది, మన వైపు ధర్మం లేదని తెలుసు ఆందోళన. అనిల్ ప్రభుజీ మోర్ సెల్ఫిష్ సైడ్ అండ్ సాడ్నెస్ ఫర్ దేర్ గోయింగ్ టు లాస్. కరెక్ట్. స్వార్థం ఒకవేళ మరి అన్యాయం కాబట్టి అధర్మంలో ఉన్నాం కాబట్టి ఈ ధర్మక్షేత్రమైన కురుక్షేత్రంలో మనకి గెలిచే అవకాశం ఉందో లేదో అనే భయం ఆందోళన ఉంది. గంగా భవాని మాతాజీ లోక నైజం. భీమేశ్వరరావు ప్రభుజీ తన వాళ్ళ పట్ల స్వార్థం. వెరీ గుడ్. సో ఈ మాటల్లో మనకి ఫస్ట్ ధర్మక్షేత్రమైన కురుక్షేత్రం అన్న దాంట్లోనే ధర్మం గెలిచే చోటు ఉన్నాము, మనం అధర్మ మార్గంలో ఉండి ఏమవుతామో ఏమిటో అనే ఆందోళన. నా పుత్రులు పాండుపుత్రులు అని తమ్ముడు పిల్లల్ని వేరుభావంతో చూడటం ఆ స్వార్థపూరిత తత్వం అర్థమవుతోంది. తర్వాత ముఖ్యంగా అది ఇక్కడ పాయింట్ అనమాట. ఏం చేస్తున్నారు అని అడుగుతున్నాడు కాబట్టి అక్కడ కూడా భూమిలో యుద్ధం ఏం జరుగుతుంది. సో ఆందోళన అక్కడ కూడా వ్యక్తం అవుతుంది. ఇది దుర్యోధనుడి యొక్క స్వార్థపూరిత ఆందోళనాపూరితమైనటువంటి స్థితి. ధృతరాష్ట్రుడి యొక్క. ఇక దుర్యోధనుడు ఉన్నాడంటే అక్కడ పాండవ సైన్యాన్ని చూచి గురువు గారి దగ్గరికి వచ్చాడు. వచ్చి ఈ విధంగా పలుకుతున్నాడు అంటున్నారు. ఏమంటున్నాడో చూద్దాం. పశ్యైతాం పాండుపుత్రాణం ఆచార్య మహతీంచము వ్యూఢాం ద్రుపదపుత్రేణ తవ శిష్యేణ ధీమత. పశ్యైతాం పాండుపుత్రాణం చూస్తున్నారా ఈ పాండవులను ఆచార్య గురుగారు మహతీంచము వీళ్ళ మహా సైన్యాన్ని వ్యూఢాం ద్రుపదపుత్రేణ ఎంతో వ్యూహాత్మకంగా నిలబెట్టాడు ద్రుపదపుత్రుడు. తవ శిష్యేన ధీమత మీ శిష్యుడే కదా, మీ శిష్యుడైనటువంటి దృష్టద్యుమ్నుడు అనమాట. దృష్టద్యుమ్నుడు ఎవరు? ద్రుపదపుత్రుడు. ద్రుపదుడు ఎవరు? ద్రౌపది తండ్రి. సో అంటే దృష్టద్యుమ్నుడు ఎవరంటే ద్రౌపది సోదరుడు. అతను వీళ్లకు వ్యూహాత్మకంగా ఈ సైన్యాన్ని పాండవ సైన్యాన్ని అంతా నిలబెట్టాడు.
అతను ఎవరంటే ద్రోణాచార్యుడి యొక్క శిష్యుడే. కాబట్టి మరి అక్కడ ఉన్న చాలా మంది కౌరవ పాండవులు అందరూ కూడా ద్రోణాచార్యుడి శిష్యులే. కాబట్టి ఈ దృష్టద్యుమ్నుడు కూడా ద్రోణాచార్యుడి యొక్క శిష్యుడు. అయితే వ్యూహాత్మకంగా నిలబెట్టడం అంటే ఈ సైన్యాలన్నీ కూడా ఇష్టం వచ్చినట్లు నించునేవి కాదు. ఇదివరకు రోజుల్లో వాళ్ళు వచ్చి యుద్ధానికి రెడీగా వచ్చారు అంటే ఎలా నుంచునేవారంటే వ్యూహాలుగా ప్లాన్డ్గా. వ్యూహం అంటే ప్లాన్డ్గా ఉంటాయన్నమాట. అంటే ఫస్ట్ లేయర్ ఇది, సెకండ్ లేయర్లో వీళ్ళు ఉంటారు, థర్డ్ లేయర్లో వీళ్ళు ఉంటారు అంటూ ఒక్కొక్క వీరుడు ఒక్కొక్క గ్రూప్ లీడరు వాళ్ళ చుట్టూ ఎవరు ఉంటారు గ్రూప్స్గా అట్లా వాళ్ళు ప్లాన్ చేసి పెడతారు సైన్యాన్ని. అలాంటి పద్మవ్యూహం అనేది వినే ఉంటారు. అభిమన్యుడికి ఆ పద్మవ్యూహం ఎంటర్ అవడం తెలుసు కానీ బయటికి రావడం తెలియదు. వెళ్ళి ఆ పద్మవ్యూహం లోపలికి వెళ్ళగలిగాడు, బయటికి రావడం చేతగాలేదు. మరి అది మన అందరికీ తెలిసిన స్టోరీయే కదా భారతంలో. అలా ఎన్నో వ్యూహాత్మకంగా వ్యూహాలు పెడుతూ ఉంటారు ఈ సైన్యాలు. సో వాళ్ళ సైన్యాలు ఎంత బాగా ఎంత వ్యూహాత్మకంగా పెట్టాడో ఈ దృష్టద్యుమ్నుడు మీ పుత్రుడే కదా అంటున్నాడనమాట. ఇక్కడ ఒకలాంటి మరి దుర్యోధనుడి మనస్తత్వం ఆ టైంలో ఎలా ఉంది అనేది ఏమర్థం అవుతుంది ఈ మాట ద్వారా. ఇంకా కొన్ని మాటలు అన్నాడు. ఏమన్నాడు? ఈ పాండవ సైన్యంలో ధైర్య సాహసవంతులు, అస్త్ర విద్యా నిపుణులు, శౌర్యంలో భీమార్జునులతో సమానులు, సాత్యకి, విరాటుడు, ద్రుపదుడు, దృష్టకేతు, చేకితానుడు, కాశీరాజు, పురుజిత్తు, కుంతిభోజుడు, శైభ్యుడు, యుధామన్యుడు, ఉత్తమౌజుడు, అభిమన్యుడు, ఉప పాండవులు వీళ్ళంతా ఉన్నారు. వీళ్ళంతా కూడా మహారథులే అని చెప్తున్నారు. ఇదంతా మరి ద్రోణాచార్యుడికి తెలియదా? అవతల ఎవరున్నారు, యువతలు ఎవరున్నారు అన్నది. ఆయనే వాళ్ళల్లో సగం మందికి మరి విలువిద్య నేర్పించిందే ఆయన. అయినా కూడా ఎందుకంటున్నాడు? అతని మనస్తత్వం ఎలా ఉంది, మైండ్ సెట్ ఎలా ఉంది అనేది ప్రశ్న. సో ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. ఇంకా అతని మైండ్ సెట్ గురించి చూద్దాం. ఇంకా ఏమంటున్నాడంటే, ఇదిగో సరే మీ శిష్యుడు అయిన దృష్టద్యుమ్నుడు మీరు నేర్పిన విద్య మీ మీదే ప్రదర్శిస్తున్నాడు, చూసారా ఎంత వ్యూహాత్మకంగా పెట్టాడో అని చెప్పాడు. తర్వాత పాండవ సైన్యం చూసారా, వీళ్ళల్లో ఎంతో మంది వీరులు, భీమార్జునులతో సమానులైన ఇంకా ఎంతో మంది వీళ్ళంతా ఉన్నారు. ఇంకా అస్మాకం తు విశిష్టాయే తాన్ని బోధాద్విజోత్తమ నాయక మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమితే. ఓ బ్రాహ్మణోత్తమ, ఇక మన సైన్యంలో ఉన్న నాయకులు సుప్రసిద్ధులు వీళ్ళందరి గురించి కూడా చెప్తాను, వినండి అంటున్నాడు. మళ్ళీ ఆయనకు తెలీదా ఇటుపక్క ఎవరున్నారో? తెలుసు, అయినా కూడా అంటున్నాడు. ఎందుకు? ఆయన మనస్తత్వంలో మైండ్లో ఎలాంటి ఫీలింగ్స్ ఉన్నాయి చెప్పగలిగితే చెప్పండి చాట్ బాక్స్. ఏం చెప్తున్నాడు? ఇంకా మన వైపు ఎవరున్నారో చెప్తాను వినండి. మీరు, భీష్మ పితామహుడు, కర్ణుడు, కృపాచార్యుడు, అశ్వత్థామ, వికర్ణుడు, సోమదత్తుడు పుత్రుడైన భూరిశ్రవుడు, ఎప్పుడు ఇలాంటి వాళ్ళు యుద్ధంలో ఎప్పుడు విజయాన్ని సాధించే వాళ్ళే వీళ్ళు. మరి అంతే కదా, ద్రోణాచార్యుడు, భీష్ముడు, కర్ణుడు వీళ్ళంతా గొప్ప వీరులు. కృపాచార్యుడు, అశ్వత్థామ వీళ్ళందరినీ కూడా వికర్ణుడు అంటే దుర్యోధనుడు తమ్ముడు, వీళ్ళంతా గొప్ప వీరులు అన్నమాట. నా కోసం ప్రాణాలు అర్పించడానికి సిద్ధపడ్డ వీరులు ఇంకా చాలా మంది ఉన్నారు. వీళ్ళంతా కూడా వివిధ శస్త్రాస్త్రాలతో మరియు యుద్ధ విద్యల్లో కూడా నిపుణులు. మన సైనిక బలం ఉందంటే అపరిమితం మనది. కానీ పైగా మనం భీష్మ పితామహుడిచే రక్షింపబడుతున్నాం. ఎందుకు? కౌరవ సైన్యానికి సేనాధిపతి భీష్ముడు. సో మన సైన్యం చాలా అపరిమితం, దీనికి సేనాధిపతి భీష్ముడు. కానీ భీముడితో రక్షింపబడుతున్న పాండవ సైన్యం పరిమితం. వాళ్ళ సైన్యం పరిమితం, లిమిటెడ్. మనది ఉందంటే అన్లిమిటెడ్, అపరిమితం. పైగా మనకి భీష్మ పితామహుడే మన సేనాధిపతి, వాళ్ళకేమో భీముడు సేనాధిపతి. కాబట్టి మీరందరూ సైన్యం యొక్క సేనా వ్యూహంలో ఎవరి వ్యూహాత్మక స్థానాలు ముందుగా ప్లాన్ చేసుకున్నట్టు ఎవరి ప్లేసుల్లో వాళ్ళు వెళ్ళి నుంచుని మన భీష్మ పితామహుడికి రక్షణ ఇవ్వండి అని చెప్పాడు. సో ఈ మాటలు అంటే ముందు చూసారా, మీరు నేర్పిన విద్యతో మీ శిష్యుడు ఎంత వ్యూహాత్మకంగా పెట్టాడో అంటూ మొదలుపెట్టి వాళ్ళ వైపు ఆ వీరులున్నారు, ఈ వీరులున్నారు, గొప్ప గొప్ప భీమార్జునులతో సమానులు అని చెప్పి మన వైపు కూడా ఏం తక్కువ ఉన్నారా, మీరు, భీష్ముడు ఇంకా వీళ్ళంతా ఉన్నారు నా కోసం ప్రాణాలు అర్పించే వాళ్ళు
పైగా మన సైన్యం ఉందంటే అపరిమితం. మనకేమో భీష్మ పితామహుడే సేనాధిపతి, వాళ్ళకేమో భీముడు, వాళ్ళ సైన్యమేమో చాలా లిమిటెడ్, మనంత పెద్దది కాదు. సో మీరందరూ వెళ్ళి ఎవరి ప్లేసుల్లో వాళ్ళు నుంచుని భీష్మ పితామహుడికి రక్షణ ఇవ్వండి అని చెప్తాడు. సో ఈ మాటలను బట్టి మనకు దుర్యోధనుడి మనస్థితి ఏమిటో ఏమర్థం అవుతుంది అది చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయొచ్చు. కొన్ని ఆన్సర్స్ వచ్చాయి. నిరంజన్ ప్రభుజీ, ఈర్ష్య, జలసి, ఓకే. దుర్యోధనుడికి అసలు ఎప్పుడు ఈర్ష్య అసూయలు ఉన్నాయి. భీమేశ్వర ప్రభుజీ, దుర్యోధన మనసు భయ ఆందోళనతో ఉన్నాడు. కొంచెం మరి భయపడుతున్నాడు, ఆందోళన పడుతున్నాడు కాబట్టే ఇవన్నీ చెప్తున్నాడు అనమాట. చూసారా మీ శిష్యుడు ఎంత ఇదిగా పెట్టాడో, అక్కడ ఒక రకమైన అసూయ ఉంది, ఆందోళన ఉంది. తర్వాత వాళ్ళ వైపు వీళ్ళున్నారు, వాళ్ళున్నారు, గొప్ప గొప్ప వీరులు అని చెప్పడంలో అక్కడ ఆందోళన కనపడుతుంది. మన వైపు ఏం తక్కువ ఉన్నారా? మన వైపు మీరు, భీష్ముడు, ఇంకా వీళ్ళంతా మిగిలిన వీరుల పేర్లు చెప్పి వాళ్ళందరూ ఉన్నారు, నా కోసం ప్రాణాలు అర్పించే ఎంతోమంది వీరులు అని చెప్పాడు. సో అక్కడ తనకు తనే మళ్ళీ ధైర్యం చెప్పుకోవడం అనమాట. మేకపోతు గాంభీర్యం గంగా భవానీ మాతాజీ అంటే చెప్పుకుంటున్నాడు, భయం పడ్డా. కామాక్షి మాతాజీ, అసూయ గొప్ప చెప్పుకోవడం, ఓకే. సునీత మాతాజీ, ఐ హ్యావ్ మోర్ పవర్, నాకు ఉంది అని తనకు తను సమాధాన పడుతున్నాడు అనమాట. వాళ్ళని చూసి కొంచెం ఆందోళన చెందుతున్నాడు, వాళ్ళ పక్షాన వీరులను అందరినీ చూసి. మన పక్కేం తక్కువ ఉన్నారా? మన పక్క మీరంతా ఉన్నారు, మన సైన్యం చాలా పెద్దది, వాళ్ళది ఇంత పెద్దది కాదు, మనకు భీష్ముడే ఉన్నాడు, వాళ్ళకి భీముడు చూస్తున్నాడు సైన్యాన్ని అని ఈ రకంగా తనకు తాను ధైర్యాన్ని చెప్పుకుని ఆ తర్వాత లాస్ట్ మాటలో తన యొక్క రాజనీతిని కూడా ప్రదర్శించాడు. ఏమని? మీరంతా ఎవరి స్థానాల్లో వాళ్ళు వెళ్ళి నుంచుని భీష్ముడికి రక్షణ ఇవ్వాలి అని చెప్పి గురువు గారికి కూడా ఒక ఇంపార్టెన్స్ ఇచ్చినట్లుగా మీరు రక్షణ ఇవ్వగలరు అనే మాట ఆయనకు కూడా తృప్తి కలిగించేటట్టు ఒక రాజనీతిని కూడా ప్రదర్శించాడు. ఇది దుర్యోధనుడి యొక్క మనస్థితి. ఇక అప్పుడు కురువంశ మహాపరాక్రమవంతుడు వృద్ధ పితామహుడు ఉన్నాడు కదా భీష్ముడు, ఆయన దుర్యోధనుడి మనస్థితి చూసి కొద్దిగా ఈ ఆందోళన చెందుతున్నాడని గ్రహించి అతనికి సంతోషం కలిగించేలాగా సింహగర్జన వచ్చే ధ్వనితో తన శంఖాన్ని పెద్దగా పూరించాడు. ఆ తర్వాత అన్ని శంఖాలు, వాయిద్యాలు, బేరులు, శృంగాలు ఒక్కసారిగా మ్రోగింపబడ్డాయి. ఆ సంఘటిత ధ్వని అంటే కంబైన్డ్ సౌండ్ ఎలా ఉంది అంటే చాలా భయంకరంగా ఉంది అంటున్నారు. ఈ యుద్ధ ప్రారంభంలో ఇదివరకు ఇలా ఫస్ట్ శంఖాన్ని పూరించిన తర్వాత రెండు పక్షాల వాళ్ళు అప్పుడు ఈ వాయిద్యాలు, బేరులు అన్నీ కూడా మ్రోగించేవాళ్ళు అనమాట. సో ఆ సౌండ్ చాలా భయంకరంగా ఉంది అని చెప్తున్నారు. తతశ్వేతైర్హయైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవశ్చైవ దివ్యౌ శంఖౌ ప్రదధ్మతుః. సో అప్పుడు శ్వేతైర్హయైర్యుక్తే తెల్లని గుర్రాలున్నటువంటి మహతి గొప్ప రథంలో కూర్చుని మాధవుడు, పాండవుడు అంటే ఇక్కడ అర్జునుడు, దివ్యౌ శంఖౌ ప్రదధ్మతు వాళ్ళ దివ్య శంఖాలను పూరించారు. సో తెల్లని గుర్రాలతో ఉన్న మహారథంలో కూర్చుని శ్రీకృష్ణుడు, పాండవులు, అర్జునుడు వీళ్ళు కూడా కృష్ణార్జునులు కూడా వాళ్ళ దివ్య శంఖాలను పూరించారు. శ్రీకృష్ణుడేమో పాంచజన్యాన్ని, అర్జునుడు దేవదత్తాన్ని, భీముడు పౌండ్రకాన్ని ఊదారు. ధర్మరాజేమో అనంత విజయం, నకుల సహదేవులు సుఘోషమణి పుష్పకాలు వాళ్ళ యొక్క శంఖాల పేర్లు పూరించారు. కాశీరాజు, శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, సాత్యకి, ద్రుపదుడు, ఉపపాండవులు, అభిమన్యుడు అంతా కూడా వాళ్ళ శంఖాలను అన్ని వైపుల నుంచి పూరించారు. సఘోషో ధార్తరాష్ట్రాణం హృదయాని వ్యదారయత్ నభశ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. ఆ శంఖధ్వనులు ఎలా ఉన్నాయంటే భూమి ఆకాశాలు దద్దరిల చేస్తూ కౌరవ వీరుల హృదయాలను బద్దలు చేశాయి అని చెప్తున్నారు. అన్ని ఒక్కసారి మోగేసరికి కౌరవులందరికీ ఆందోళన కలిగింది అన్నమాట అని ఇక్కడ మనకి చెప్తున్నారు.
సో అథ వ్యవస్థితాన్ దృష్ట్వా ధార్తరాష్ట్రాన్ కపిధ్వజః ప్రవృత్తే శస్త్రసంపాతే ధనుర్యుద్యమ్య పాండవః ఋషికేశం తదా వాక్యం ఇదమాహ మహీపతే. రాజా, అప్పుడు పాండురాజైన అర్జునుడు జెండాపై హనుమంతుడి చిహ్నం ఉన్న రథంలో గాంధీవాన్ని ఎత్తిపెట్టి యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడట. అర్జునుడు ఏమన్నాడు చూద్దాం. సో ఇక్కడ రెండు వైపుల సైన్యాలు, ఈ ఈ కృష్ణ అర్జునుల రథం, ఇక్కడ తెల్లని గుర్రాలతో ఉన్న రథం అని చూపిస్తున్నారు. జెండా పైన హనుమంతుడి జెండా ఉన్నది. జెండాపై కపిరాజు అంటారు కదా, దాని మీద, ఆ జెండా మీద హనుమంతుడు ఉన్నాడు. సో ఇక్కడ అర్జునుడు అంటున్నాడు అనమాట, దుర్యోధన యుద్ధ సన్నద్ధులున్న దుర్యోధనాదులను చూసి అర్జునుడు శ్రీకృష్ణుడితో ఇలా అన్నాడనమాట. అర్జున ఉవాచ సేనయోరుభయోర్मध्ये రథం స్థాపయ మే అచ్యుత యావదేతాన్ నిరీక్షేహం యోద్ధుకామానవస్థితాన్ కైర్మయా సహ యోద్ధవ్యం అస్మిన్ రణసముద్యమే. సేనయోర్ ఉభయోర్ మధ్య, ఉభయ సైన్యాల మధ్యలో ఉభయ సైన్యాల మధ్యలో రథం స్థాపయే, రథాన్ని తీసుకువెళ్ళి పెట్టు. అచ్యుత, అచ్యుత అంటే భగవంతుడికి ఇంకొక పేరు, చ్యుతుడు కానివాడ, నాశనం లేనివాడ అని అర్థం. సో అది భగవంతుడికి. సో అచ్యుత అంటూ శ్రీకృష్ణుని సంబోధిస్తూ రెండు సైన్యాల మధ్య తీసుకువెళ్ళి రథాన్ని పెట్టు అని అడిగాడు. యావదేతాన్ నిరీక్షే అహం, చూస్తాను నేను అక్కడ ఉన్న వాళ్ళెవరో, యుద్ధకామానవస్థిత, యుద్ధం చేయాలని వచ్చిన వాళ్ళెవరో ఒకసారి చూస్తాను. కైర్మయా సహ యోద్ధవ్యం, నేను ఎవరితో యుద్ధం చేయాలో ఈ యుద్ధ రంగంలో ఒకసారి తెలుసుకుంటాను. సో అచ్యుత, నా రథాన్ని రెండు సైన్యాల మధ్యలో నిలుపు, తద్వారా ఈ యుద్ధ రంగంలో నేను ఎవరెవరితో యుద్ధం చేయాలో చూసే అవకాశం కలుగుతుంది అని అడిగాడు. అప్పుడు సంజయుడు అంటున్నాడు, ఏవముక్తో హృషీకేశో గుడాకేశేన భారత సేనయోరుభయోర్मध्ये స్థాపయిత్వా రథోత్తమం భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. ఇలా పలికి అర్జునుడి మాటలు విని, హృషికేశుడు అంటే భగవంతుడికి ఇంకొక పేరు. హృషికేశ అంటే ఇంద్రియాలను కంట్రోల్ చేసుకోగలిగిన వాడు, ఇంద్రియాలనే నియంత్రించగలవాడు. అందరి ఇంద్రియాలను నియంత్రించేవాడు ఎవరు అంటే భగవంతుడు. అది హృషికేశ అంటే మీనింగు. సో హృషికేశుడు, గుడాకేశుడు అంటేనేమో నిద్రను జయించిన వాడు. నిద్ర అంటే ఇక్కడ అర్థం ఏమిటంటే అజ్ఞానము అని. అజ్ఞానాన్ని జయించిన వాడు ఎవరు? అర్జునుడికి ఆ పేరు అనమాట, గుడాకేశుడు అని. సో హృషికేశుడు శ్రీకృష్ణుడి పేరైతే గుడాకేశుడు అనేది అర్జునుడికి ఒక పేరు. సో ఈ రకంగా అర్జునుడి మాటలు విని హృషికేశుడు ఈ రెండు సైన్యాల మధ్య ఉభయోర్ మధ్య స్థాపయిత్వా రథోత్తమం, రెండు సైన్యాల మధ్యలో రథాన్ని తీసుకువెళ్ళి పెట్టారు శ్రీకృష్ణుడు, హృషికేశుడు. భీష్మద్రోణ ప్రముఖత సర్వేషాం మహీక్షితాం. సో ఎక్కడ భీష్మద్రోణాదులందరి దగ్గర రథాన్ని పెట్టి ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి, ఇక్కడ చేరిన పార్థ, ఇక్కడ చేరిన కౌరవ వంశీయులందరినీ కూడా చూడు అని చెప్పారట. సో ధృతరాష్ట్ర, అర్జునుడి మాటలు ఆలకించిన శ్రీకృష్ణుడు ఈ రెండు సైన్యాల మధ్య భీష్మ ద్రోణాదులకు ఎదురుగుండా రథాన్ని పెట్టి, పార్థ ఇదిగో ఇక్కడ చేరిన కౌరవ వంశీయులందరినీ చూడు అని చెప్పడం జరిగింది. అర్జునుడు అప్పుడు పరిశీలన చేయడం, అక్కడ ఉన్న వాళ్ళని, తాన్ సమీక్షస కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయా విష్టో విషీదన్నిదమబ్రవీత్. అప్పుడు సమీక్షించి చూశాడు కౌంతేయుడు అంటే కుంతీపుత్రుడైన అర్జునుడు ఎవరిని? సర్వాన్ బంధూన్ అవస్థితాన్, అక్కడున్న బంధువులందరినీ చూశాడు. చూసి కృపయా పరయా విష్టో, దయతో నిండిపోయి విషీదన్నిదం అబ్రవీత్, దుఃఖంతో ఇలా మాట్లాడడం ప్రారంభించాడు. సో కుంతిపుత్రుడైన అర్జునుడు అక్కడ ఉన్న తన స్నేహితుల్ని బంధువుల్ని చూసి
కరుణతో నిండిపోయి మునిగిపోయి ఇలా మాట్లాడటం, విషాదంతో ఇలా మాట్లాడటం ప్రారంభించాడు. అర్జునుల్లో ఉన్న కృపయ అని రాశారు కదా రెడ్లో, ఆ కరుణ స్వభావం బయటకు వచ్చింది. ఆ దయా స్వభావంతో ఏమంటున్నాడట అర్జునుడు అంటున్నాడు, కృష్ణ యుద్ధాసక్తులై ఎదురుగుండా ఉన్న నా బంధువుల్ని చూడగానే ఇక నా అవయవాలన్నీ తడబడిపోతున్నాయి, నోరు ఎండిపోతోంది, శరీరం గగుర్పాడుతో కంపిస్తోంది, నా గాంధీవం కూడా చేతిలో నుంచి జారిపోతుంది, దేహం మండిపోతుంది, నిలబడ్డానికి కూడా శక్తి లేకుండా అయిపోయింది, నా మనస్సు తల్లడిల్లిపోతుంది అని అర్జునుడికి అప్పుడు సడన్ గా చూసేసరికి అప్పటిదాకా తెలిసినా కూడా కంటి ముందు ఒక్కసారి కనపడి ఇప్పుడు యుద్ధం చేయబోతున్నాను వీళ్ళ మీద అనేసరికి ఈ పరిస్థితి వచ్చిందనమాట. అవయవాలు కంపించడం, నోరెండిపోవడం, దేహం కంపించడం, వెంట్రుకలు రోమాంచితం, చేతులు గాంధీవం జారిపోతాం, చర్మం మండిపోతాం, కాళ్ళు నిలబడలేకుండా ఉన్నాయి, మనసు తల్లడిల్లిపోతుంది అన్నాడు. ఇంకేమంటున్నాడు, నచ శ్రేయోను పశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. ఏమి శ్రేయస్సు, నచ శ్రేయోను పశ్యామి అంటే చూడటం, ఏమి శ్రేయస్సు వస్తుందో నాకు కనపడటం లేదు. హత్వా చంపేసిన తర్వాత స్వజనం ఆహవే, స్వజనులను చంపిన తర్వాత ఆహవే వచ్చే సుఖం ఏమిటో నాకు ఏమీ కనపడటం లేదు, అంటే నాకు అర్థం కావడం లేదు. బంధువులను చంపి నాకు వచ్చే సుఖం ఏమిటో నాకు తెలియడం లేదు. నా కాంక్షే విజయం కృష్ణ, ఈ విజయం మీద నాకు కాంక్ష లేదు కృష్ణ. నచ రాజ్యం, రాజ్యం మీద కాంక్ష లేదు. సుఖానిచ్చ, ఈ సుఖాల మీద కూడా కాంక్ష లేదు. ఈ యుద్ధంలో నా వాళ్ళని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నాకు తెలియడం లేదు. కాబట్టి ఈ విజయం మీద కానీ రాజ్యం మీద కానీ దానివల్ల వచ్చే సుఖాల మీద కానీ నాకు కోరిక లేదు, నాకు అక్కర్లేదు అంటున్నాడు. పాపమే అది రెండవ రీజన్, అందుకని గ్రీన్ లో చెప్తా. అంటే అర్జునుడికి ఇక యుద్ధం చేయాలనిపించడం లేదనమాట ఇక్కడ ఈ బంధువులను చూసిన వెంటనే. దానికి కారణం ఏమిటి అంటే మొట్టమొదటిది కృప, కరుణతో నిండిపోయింది. వీళ్ళందరూ ఇప్పుడు చంపేయాలా వీళ్ళందరినీ అని బాధ కలిగింది. నెక్స్ట్ ఈ వాళ్ళని చంపితే వచ్చే ఈ సుఖాలు నాకు అక్కర్లేదు అంటున్నాడు, అదొక కారణం. నాకు ఈ సుఖాలు వద్దు, ఈ రాజ్యం వద్దు. 3 పాపమేవాశ్రయేదస్మాన్ హత్వైతానాతతాయినః, పాపమే కదా ఆశ్రయించేది మనం వీళ్ళందరినీ చంపేసిన తర్వాత. తస్మాన్నర్హ వయం హంతుం ధార్తరాష్ట్రాన్ స్వబాంధవాన్, స్వబంధువులైన ఈ ధృతరాష్ట్రపుత్రుల్ని హతమార్చిన తర్వాత వచ్చేది ఏమిటి, పాపమే కదా మనకి. స్వజనం హి కథం హత్వా సుఖినస్యామ మాధవ, స్వజనులందరినీ కూడా హతమార్చిన తర్వాత ఇంకా ఏ రకంగా సుఖంగా ఉంటాం మాధవ అంటున్నాడు. సో ఇలాంటి దుర్మార్గులైనా సరే వీళ్ళని చంపామంటే మనకు వచ్చేది పాపమే కదా. బంధువులందరినీ చంపడం వల్ల ఇంకా మనకి లాభమేముంది, ఇలాంటి బంధువుల్ని చంపడం వల్ల, చంపిన తర్వాత ఇంకా ఏ రకంగా మనం సుఖంగా ఉండగలము అంటున్నాడు. సో పాపంని తెచ్చుకుంటాము అని 3వ కారణం చెప్పాడు. తర్వాత ఏమంటున్నాడు, రాజ్యకాంక్ష పరులైన కౌరవులు వంశనాశనం, మిత్రద్రోహం ఇలాంటి వాటి వల్ల జరిగే పాతకం వాళ్ళు అర్థం చేసుకోలేకపోతున్నారు ఈ రాజ్యకాంక్షలో పడిపోయి. కానీ జనార్దన, వంశక్షయ వల్ల వచ్చే దోషం ఏమిటో మనకి తెలుసు, అలా బాగా తెలిసిన మనమైనా ఆ పాపం నుంచి తప్పించుకోవచ్చు కదా. వాళ్ళంటే ఈ రాజ్యకాంక్షలో పడి ఏది కూడా పట్టించుకోవడం లేదు, మనకి తెలుసు కదా ఇది పాపం అని, మనమైనా ఎందుకు తప్పించుకోకూడదు ఈ పాపం నుంచి అంటున్నాడు. కులక్షయే ప్రణశ్యంతి కులధర్మా సనాతన ధర్మే నష్టే కులం కృత్స్నం అధర్మోభిభవ అచ్యుత. కులక్షయ జరుగుతుంది అంటే వంశనాశనాలు జరుగుతాయి, ప్రణశ్యంతి నాశనం అవుతాయి, కులధర్మాలు ఏది సనాతన కులధర్మాలన్నీ కూడా నాశనం అయిపోతాయి. ధర్మే నష్టే, ధర్మం పోతుంది, కులం కృత్స్నం, కులం అంతా కూడా కులధర్మాలన్నీ కూడా పోతాయి. అధర్మోభిభవ అచ్యుత, అధర్మం పెరిగిపోతుంది. ఈ వంశనాశనంతో ఏం జరుగుతుంది, ప్రాచీనంగా ఉన్న కులధర్మాలన్నీ నశించిపోతాయి. కులధర్మాలు నశించితే ఏమవుతుంది, వంశం అంతా కూడా అధర్మం అలుముకుంటుంది. పెద్దవాళ్ళు చెప్పేవాళ్ళు ఉండరు మరి, తండ్రులు, తాతలు, అన్నలు, సోదరులు అందరూ కూడా పోయారు ఈ యుద్ధంలో. మనం అందరినీ చంపేస్తే వాళ్ళ కుటుంబాలు ఏమవుతాయి, వాళ్ళకి మంచి చెడు చెప్పేవాళ్ళు ఎవరుంటారు, వాళ్ళు ధర్మం పోయి అందరూ అధర్మ పాలవుతారు.
కుల ధర్మాలన్నీ నశించిపోతాయి చెప్పేవాళ్ళు లేక అంటున్నాడు. సో కుల ధర్మం వస్తుంది, అది కూడా రెడ్లో పెట్టారంటే అది కూడా ఒక కారణంగా చెప్తున్నాడు. అందుకని యది మాం అప్రతీకారం అశస్త్రం శస్త్రపాణయ ధార్తరాష్ట్రారణే హన్యుస్తన్మే క్షేమతరం భవ. సో ఈ ధృతరాష్ట్రపుత్రులు నిరాయుధుడనైన నన్ను వాళ్ళు గనక వధిస్తే అది నాకు మంచిదే, నేను మాత్రం వాళ్ళని ఆయుధాలు పట్టుకుని చంపలేను. నన్ను వాళ్ళు వచ్చి ఆయుధం లేకపోయినా వాళ్ళు ఆయుధాలు లేనిదే అసలు రాకూడదు. యుద్ధంలో రూల్ ఏమిటంటే చేతులు ఆయుధం లేకుండా ఉన్న వాడి మీద వీళ్ళు యుద్ధం చేయకూడదు. వాళ్ళ చేతిలో ఏదో ఒక ఆయుధం ఉండాలి. సో అలా అలా ఆయుధం లేనప్పుడు అతని మీద యుద్ధానికి వీళ్ళు వెళ్ళకూడదు. వాళ్ళు అలా నేను ఆయుధం ధరించకపోయినా వాళ్ళని నా మీదకి వచ్చి నన్ను చంపినా పర్వాలేదు, నాకు అది మంచిదే అంటున్నాడు. సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రథోపస్థౌపావిశత్ విసృజ్య సశరం చాపం శోక సంవిఘ్నమానసః. సో అర్జునుడు చెప్తున్నాడు, సంజయుడు చెప్తున్నాడు, ఈ రకంగా ముక్త్వ అర్జునుడు ఈ రకంగా పలికి బాణాలను రథోపస్థ ఉపావిశత్ కూర్చుండిపోయాడు. ఏది విసృజ్య సశరం చాపం అన్నీ కూడా వదిలిపెట్టేశాడు. ఏది ధనుర్బాణాలన్నీ పక్కన పెట్టేసి రథంలో కూలబడ్డట్టుగా కూర్చుండిపోయి శోక సంవిఘ్న మానస దుఃఖంతో నిండిన మనస్సుతో రథంలో కూర్చుండిపోయాడు. యుద్ధ భూమిలో అర్జునుడు ఇలా మాట్లాడి ధనుర్బాణాలను పక్కన పెట్టేసి మనసు దుఃఖంతో మునిగిపోగా రథంలో కూర్చుండిపోయాడు. సో అర్జునుడు చెప్పిన రీజన్స్ ఏమిటి అంటే కరుణ అన్నాడు కదా, ఏది కృపయా పరయా విష్ణు అని కృపయ. ఫస్ట్ వీళ్ళందరిని చూడగానే ఆ దయాభావం దుఃఖం వచ్చేసింది. రెండవది వాళ్ళందరినీ చంపితే వచ్చే ఈ సుఖాలు నాకు అక్కర్లేదంటున్నాడు. మూడవది మరి వాళ్ళందరినీ చంపితే వచ్చేది పాపమే కదా అంటున్నాడు. నాలుగవది కులక్షయ, కుల ధర్మాలన్నీ కూడా నశించిపోతాయి పెద్దవాళ్ళు లేని ఫ్యామిలీస్లో. కాబట్టి ఈ 4 చెప్పాడు. కరుణ, సుఖాలు అక్కర్లేదు ఈ భోగాలు, పాపభీతి, వంశనాశనం అని 4 ఇక్కడ చెప్పి 5వ కారణం అనిశ్చయ స్థితి. అది నెక్స్ట్ చాప్టర్లో చూస్తాం రేపు. సో 2వ అధ్యాయంలో ఈ 4 కారణాల వల్ల ఇప్పుడు నాకు ఏం చేయాలో అర్థం కావడం లేదు, ఏం చెయ్యాలి నేను, నువ్వే చెప్పు, నాకు తోచడం లేదు అని చెప్పి 5th రీజన్ చెప్తాడు. సో ఈ అనిశ్చయ స్థితిలో ఉన్నాను, నాకు ఇప్పుడు యుద్ధం చేయడమా వద్దా ఏమి తట్టడం లేదు, ఏం చేయాలో నువ్వు చెప్పు అని ఆ అనిశ్చయ స్థితి నెక్స్ట్ చాప్టర్లో చూస్తాం. సో ఇక్కడ అర్జునుడు యొక్క విజయం మనకిక్కడ వీళ్ళ వైపు విజయం ఉన్నది అనడానికి కూడా రీజన్స్ చెప్తారు. ఏమిటి మరి వీళ్ళు ఇక్కడ మనం 2 విషయాలు చూస్తాం. వీళ్ళందరి యొక్క మనస్తత్వం చూసాము. ధృతరాష్ట్రుడి మనస్తత్వం ధర్మక్షేత్రే కురుక్షేత్రే, మరి ఆ ధర్మక్షేత్రాన్ని ఎలా పోల్చారు, ధర్మాన్ని పాలు, చక్కటి పాలు అవి చక్కగా ఉన్నాయి. ఆ పాలు గనక స్వార్థం అనేటటువంటి భావంతో నాటినట్లయితే మరి చెడు మనం ఏదైనా మరి దానికి ఆపోజిట్ వేసాము అంటే పాలు విరిగిపోతాయి కదా, నిమ్మరసం ఇటువంటివి వేసి విరగొడుతూ ఉంటారు. సో అది ఆ పాల యొక్క మనస్తత్వానికి విరుద్ధం అన్నమాట. సో ఈ ధర్మానికి విరుద్ధంగా స్వార్థతత్వం వచ్చి ధృతరాష్ట్రుడు నా వాళ్ళు పాండవులు అని చెప్పి ఆ స్వార్థం అనే విత్తనంతో అతను ఈ రకంగా సెపరేట్ చేసేసాడు. ఆ ధర్మాన్ని తను పాటించవలసిన ధర్మం ఏమిటి, అందరూ నా వాళ్ళే అనుకోవాల్సింది, స్వార్థం అనే ఆ విత్తనంతో సెపరేషన్ జరిగింది, నా వాళ్ళు పాండవులు. ఆ సెపరేషన్ జరిగినప్పుడు ధర్మం ఏమో ఇప్పుడు ఈ పాలల్లో విరుగుడు అంతా కూడా మరి నిజమైనటువంటి విరుగుడు, ఈ నీరంతా ఎందుకు పనికిరాంది, అది పారబోస్తాం. సో ఆ స్వార్థం వచ్చేటప్పటికి ధర్మం మంచిది కాబట్టి అది ఒక పక్క, అధర్మం అంతా నీరులాగా వేరొక పక్క వేస్ట్ అయిపోతుంది. ఎప్పుడైనా అధర్మం చెడిపోయేదే, ధర్మమే నిలిచేది అని చెప్తున్నారు. ఆ ధర్మాన్ని ఆ పాల విరుగుని ఏం చేస్తాం మనం చక్కగా ఉపయోగించుకుని స్వీట్స్ అవి చేసుకుంటాం. ఈమెకు ఏం జరుగుతుందంటే ధర్మమే నిలుస్తుంది, ఆ విరుగునే ఉంచుతారు, నీళ్ళైన అధర్మం పోతుంది.
కాబట్టి ఎప్పుడైనా ధర్మమే నిలకడ, అధర్మం పోతుంది అని మనకు అక్కడ ఈ పాల ఎగ్జాంపుల్తో చెప్తున్నారనమాట. సో అదొకటి. ఇకపోతే దుర్యోధనుడి మనస్థితి చూసాము. ఆయనేమో భయాందోళనతో ఉన్నాడు. ధృతరాష్ట్రుడు ఇంకొక రకం ఆందోళనతో భయంతో ఉన్నాడు. ఈ దుర్యోధనుడు ఇంకొక రకం భయాందోళనతో అతనున్నాడు. ఇక అర్జునుడు ఉన్నాడంటే అర్జునుడేమో చివరికి ఇట్లా శోక సంవిఘ్న మానసుడుగా కూర్చుండిపోయాడు రథంలో. అది అర్జునుడి స్థితి. సో ఈ యుద్ధ ప్రారంభంలో మరి అందరూ కూడా ఒక్కొక్క రకంగా రియాక్ట్ అయ్యారు, ముగ్గురు కూడాను. ధృతరాష్ట్రుడేమో స్వార్థంతో నా వాళ్ళు ఏమవుతారనే భయం, దుర్యోధనుడేమో అసలు ఎప్పుడు స్వార్థపరుడు, అసూయాపరుడు, అతను ఆ ఫీలింగ్స్తో రగిలిపోతున్నాడు. అర్జునుడేమో ఇలా నా వాళ్ళందరినీ చంపి ఈ పాపం నేనెక్కడ కట్టుకుంటాను, నాకెందుకు ఈ సుఖాలు, అందరినీ చంపిన తర్వాత నేను ఇక ఈ యుద్ధం చేయలేను అని దయతో నిండిపోయి అర్జునుడు కృంగిపోయి ఇలా దుఃఖంతో ఉన్నాడు. సో ఇదే పరిస్థితిలో డిఫరెంట్ పీపుల్ ఎలా డిఫరెంట్గా రియాక్ట్ అయ్యారు అన్నది చూసాం. సో అర్జునుడి యొక్క 5 కారణాలు చూసాం. ఇంకొకటి ఏమిటి అంటే వీళ్ళు ధర్మక్షేత్రంలో ధర్మమే గెలుస్తుంది అన్నది ఒక రీజను. వీళ్ళు గెలుస్తారు, వీళ్ళ పక్షాన ధర్మం ఉన్నదని. ఇంకా ఈ పాండవుల వైపే విజయం ఉన్నదని దానికి సూచనలు చెప్తున్నారు. ఇది ధర్మక్షేత్రం కాబట్టి, ధర్మం వాళ్ళ వైపు ఉంది కాబట్టి వాళ్ళే గెలుస్తారు, ఫస్ట్ రీజను. రెండవది ఈ రథం, దైవరథం. అది ఎవరిచ్చిన రథం? అగ్నిదేవుడు ఇచ్చాడు. అది దాని పేరేమిటి? అగ్నిదేవుడు కాండవన దహనంలో ఈ రథాన్ని అర్జునుడికి ఇచ్చాడు. ఇది ఆ రథంలో ఉన్న మహత్యం. అలాగే కపిధ్వజం అంటే జెండాపై హనుమంతుడు ఉన్న జెండా ఉంది రథం మీద. మరి హనుమంతుడు అజేయుడు, ఆయన ఉన్న జెండా, ఆయన బొమ్మ ఉన్న జెండా కూడా వాళ్ళ విజయానికి గుర్తు. శంఖనాదాలు, మరి వాళ్ళ యొక్క పాంచజన్యం, దేవదత్తం, గొప్ప శంఖాలు. తర్వాత గాంధీవం. గాంధీవం అంటే ఆయన ధనుస్సు, అర్జునుడి యొక్క ధనుస్సు. అది కూడా చాలా పవర్ఫుల్ అన్నమాట. అంటే ఓటమి తెలియనటువంటిది. పాశుపతాస్త్రం కూడా ఉన్నది, శివుడి ఇచ్చింది. ఆ తర్వాత త్యక్త జీవిత, వాళ్ళ కోసం జీవితాలన్నీ కూడా అర్పించడానికి రెడీగా ఉన్న సైన్యం ఉన్నది. ఆ రోజు మోక్షద ఏకాదశి. సో చాలా స్పెషల్ రోజు అన్నమాట మోక్ష ఏకాదశి. సో భగవంతుడికి ప్రియమైన రోజు. ఆ తర్వాత భాగ్యలక్ష్మి, ఆవిడ మరి శ్రీకృష్ణుడు అంటే స్వయంగా విష్ణువు, ఆయన యొక్క భార్య లక్ష్మీదేవి ఎప్పుడు మరి ఆయన దగ్గరే ఉంటుంది కాబట్టి వాళ్ళ వైపు భాగ్యలక్ష్మి ఉన్నది, రాజ్యలక్ష్మి ఉన్నది. ఋషికేశుడు అంటే ఇంద్రియాలను నియంత్రించగల భగవంతుడు, ఆయనే వాళ్ళ పక్షానున్నప్పుడు ఇంకా వాళ్ళకు విజయం కాక ఏంటి? ఈ రీజన్స్ 1 2 3 4 5 6 7 8 9. సో ఈ 9 కూడా వీళ్ళు గెలవడానికి సంకేతాలు అన్నమాట, సూచనలు. ఇవన్నీ పాండవుల పక్షాన ఉన్నాయి. సో పాండవులు తప్పనిసరిగా వాళ్ళ గెలుపు ఉన్నది అనేది మనకి సూచనల ద్వారా కూడా అర్థమైపోతుంది. సో ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, ఎలాంటి సందేహం కలిగినా జీవితంలో ప్రామాణికమైన గురువుని కానీ భగవద్గీతను కానీ ఆశ్రయించాలి. సరే, అర్జునుడు తన యొక్క గురువుగా శ్రీకృష్ణుని అడిగాడు, ఎదురుగుండా ఉన్నారు కాబట్టి మనం కూడా ఏదైనా గురువును లేదా భగవద్గీతను ఆశ్రయించాలి అని చెప్తున్నాను. సో ఇది ఈరోజు మనం చూసిన ఫస్ట్ చాప్టర్. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో ఇప్పుడు